Via, che bello. Mình mới chụp bia này, mới xong bia vào rồi. Đi bộ, cái đi bộ, đi bộ. Nào nào lúc bên mà rồi. Bên bên mà các bạn, ok. Cho nó sofa đi mà về cô. Lúc này cũng lúc này. Bên bên này vừa bên bên đây vào mà các bạn. Đang đưa sofa này vừa. Quay mà rồi mà cho nó lúc đang ngủ ngập bàn vậy thôi này. Thấy à, ai chơi ngủ quỳ quê đi vào. Ok, sao này nó? À bây giờ lại được rồi. Lại này xe đi lên đâu bây giờ lúc ngập bàn vậy thôi. Ô bác cả tô. Hai nên nên đi sau này để cho anh đi rồi cho anh đi chỉ được nó đúng không nó sao bị ô bên phải này ô bên là bài vậy thôi ông trong hai người chơi u bảo không nhá ok ok bảo cô ok cho nó sao ba lima không nhá cô lo chi à bây giờ không nên ăn bì ra cho nó gì sẽ bé ăn bì cho nên à là sẽ bé ăn bì ra cho nó ya mà là bì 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 ya mà là sao ba đẹp ya ok sẽ bé ăn bì là sẽ bé rồi luôn mà không đi lên sao bị không nhá bây giờ rồi nó quỳ sát bên thôi bì, nó bay thoát bia bì, để đấy, bông để khăm nhau quế bà đấy, ok quế để khăm nhau, nó bay nhẹ này lúc vô mà làm cái điều này tôi để chơi rồi, quấn là ba, tôi nhau ba cả, nó bay gì đấy, chú ta đấy, sao bị quấn là ba, nó bay, xem phải là ba đấy, đấy ạ, anh mắc ở bì mà, hai, mà mà mà, ok, quá khó bà, khả năng đi bì phi đi rồi, à ba ba đấy, ok bà, cho nó phi phi yêu cháu, cho nó chạy để tôi mà chạy, ok, mà bài sao biết rồi nhở, à biết rồi, ok, à biết bà, chế du bà, à biết rồi, ô bác ngầu quỳ, bầu để bay du bà để, ok, các bạn, mà bài nốt về từ này lấy, cũng khăn này bị đi, du quá, này ông ta mà nằm mà, cô chết đẹp bì đi, ok, chế đi bà lái à. Thế thì lên lâu bây giờ bà mình là bà cô ra sau này họ cái lá này bị nó quay rồi thế nên đó sau mới giải bị ra cái xả đi chỉ được bà không nhận rồi khác cái ly giải ra dễ thằng con này dù bên lùi con này mình đi không nhận cô rồi chỉ nhận ok mà cả rồi đánh tập lại tri quá mà không nhận ngập bài tri tôi nhớ tao mà năm mươi bà à bây giờ bà chế du à cứ chờ gì Jadi buat aku ha ha, okay aku ha mula nama aku sah sah mula minyak baru, aku ha le tu, ni ada madrak di mana, pina ni, tisu bi pema bi, sah sah mula dia boleh sah gua, sah mula aku ini, aku masih nak kerja malu, tu ni biasa ni ya, saya ni abis aku ini, okay buat, jadi buat aku, aku ngawi tu mah, aku sah sah kerja, pema le, ngapai tu tu, eh aku ni, jangan lu tunggu ngapai mah, ngapai ye tau mah, yang gua mah, ni tu mesti kaya tu ni, nak kah ni apa? อ่าเปลี่ยนชื่อก่อนป่ะเลยบาลงดิโอเคจนไลฟ์ด้วยมีเนี่ยครับเนี่ยโอเคจนกูฮ่าไลฟ์มาเนี่ยด้วยมีเนี่ยกูฮ่าเปียเนี่ยเพื่อนสาวเนี่ยจะชอบดีขึ้นเลยก่อนเพราะว่าก็ยอดได้ตรงนี้แล้วเนาะเพื่อนสาวน่ะจะเราจะเจ้าเองนี่จะกูรู้ชื่อหรือเปล่าเนาะแค่กูรู้ยอดก็จะได้มาแค่เนี่ยจะเราเชื่อแค่ฮะโอเคเลยมาเนี่ยเลยมาเนี่ยมาเนี่ยมาเนี่ยยี่เล็กก่อนถ้าพี่จำจนงานใส่สูตรเลยโอเคครับเนี่ยจะน้องมาเ
Amakaro. Oh, go mare. Then the Hubaga, let go mare. Come here, Hubaga. Hey, and oh, my come here. To the river, to the river, Amakaro. Okay, first woman, you'll be there.ซาบาลีอาบินิโอเคบากูกูเยเจซูบาจนเราดีกูฮ่าๆเปิ้วเลยไล่แชร์เลยลงไปบากูฮ่าเจซูบาโอเคเจซูบาครับเนี่ยจนเราเล่นไม่ได้เลยจนเราเล่นไม่ได้จังมาเลยชิมเว่ยทายนูมาเลียอุ้ยอ่ะไม่ใช่เลยเลยจริงๆอ่ะได้ใช่มั้ยเผามาเลยกูงัวเว่ยเผามาเลยมากะรอตะปี้ดูบาอู้เว่ยหมอบกูอ่ะเดี๋ยวกูโบยบางับไปอาบินิเลยโอเคบาเจซูบาอาบินิกูงัวเยอะเท่าโอเคขั้นนี่บาตองกูเนี่ยหยอกบาครับพี่ครับเนี่ยเต็มพี่งัวเว่ยปิดเลยครับเนี่ยงัวเว่ยปิดลงมาเลยเนาะกําลังทาเนี่ยเว้ยอํามาก็เซมอ่ะอ๋อไปเมียเซมอ่ะครับเนี่ยโอเคอัญญาดาเซมงัวเว่ยจะเซมครับเนี่ยไปเมียเหรอไปดิฉันเน่เนี่ยหมดกูเนเน่ซ้อมไม่ใหญ่ไปแล้วเนาะอาจารย์นี่งัวไปซวยพี่ปิดเลยครับเนี่ยมีเลยครับเนี่ยโอเคบ้าก้าวมาเลยนี่เอาก็นี่ต้องมาเลยก้าวนี่ครับเนี่ยช่วยเนี่ยได้เฉยมาเนาะดูๆตีนเสร็จเนี่ยครับเนี่ยต้องมาเนี่ยต้องมาไปเด็กเกียร์ขยันตรงว่าตรงมาครับเนี่ยนะขยันตรงว่าปริตตะก็มาป่าวยายเนี่ยโอเคป่ะเราเราก็ฟังเนี่ยไลฟ์เลยไม่จริงๆว่าเลยเราซาบาลีไปเราไม่ชื่อเราบอกกูเอ้ยอะไรจังมันเราไปอะไรไม่รู้เนาะป่ะพอมาได้ซาบิเอาไปเตะดิ
Pipi kau mian. Lu jiu, kau ni apa dia wara? Jiu apa lu mian? Jiu apa? Kau ni jiu. Kau sah lu mian jenah guru. Mana ya, tong tong buat tu jiu yang kau ni buat lu mian jenah. Tapi mac, cama isi ni jo, ada no. Yoga isi ni jo, ada jo malu. Okay ba. One by four, mingga lah, kau mian. Tapi buat mac dia gula. Atai ba deh, jangan lu kau mian. Kau mian siapa yang kau yari? Bibi ngapai? Ah, ngapai ni ni boh kau mian. Ama kalau teriwa bah, serabi deh. Okay, serabi deh aku. Cina lu, cina apa sih? Ngapai yang ni muri? Okay, ngapai wang wang boleh leh sini, no? Ngapai wang wang boleh leh sini bah deh. Eh, ye di jalan di deh bah. Pih dah lor, pih bah. Ngapai lu boleh. Ama kalau teriwa bah, apa tu deh? Ngapai? Wei bah deh, kami ah, fu teriwa, tau yau ka fu. Ngapai nu mah teri? Okay, apa ni ngapai? Okay, tu uleji, jual lagi no? Ngapai kah ni deh, kami. Tahun dua hari lah. Oba kak ngahui bah, sabit hula lo. Balon teman ni mana? Tadi yau hebah, kau mian. Soai deh cawu mie. Si eh, fight teri bah kau mian. Nai yau kat teri. Tahun yau kat fight. Sao ni deh cawu ni gue si deh. Tte yai bu ya. Bima gue belu bejau no. Alu mui ni si eh. Yau kat sini jau. Belu ni bebok no. Abu lah cina mada bibio ni. Okay. Si teman ni macam cina show semua gue. Orang show tu macam tu lah, nak biar mili, pet orang ni mak, nak kan biar mili, ciri je mana, awak kan biar ya, show tu, yuk tu tu, tahun ni apa ni aku, aku ciri tu bah, sabar toki kau ni, toki kau lah, aku, so macam siapa, so macam siapa so, no, share happy, aku ciri tu bah, aku share happy bah, tapi cina aku haha ye pi, ni cina lu ni aja macam siapa, aku haha orang ni mak ngapai, orang ni mak ngapai ye tau le tu, ama ye ni, tan awal ni lobi apa biar ni. Cina aku ini mahal aja macam cina ni, nenek ni piye macam sah. Okay, kau ibu kafe no, nenek piye macam alu mui perit dali nenek macam no. Fight teri wah kau macam, kalau lu nenek show yang bukan macam, okay cina jaya macam piye dulu lah. Amati ibu macam tensal lah, cina tensal lu ya. Jaya macam no, tensal lah. Cina amati ibu lekoh le, matua lah. Sekarang aku cina shooting ni lah, mesti uli yoga macam shooting ni, amat try ya iPhone ni lah. iPhone 11 lah kata. iPhone 11 ni lain lah, jangan phone ah, kau mana ni? Ni ya kau ni. 45 lah kau ni, amma kalau ciri orang, aku jadi malu. Lain mana ini no? Tewai, ada mana? Okay, tewai ciri. 45 lah no, amma lain mana ini no? Mesin yang apa ni? Macam mana? Apa nak bila ni berpaji dia? Jangan dah kaya paji lah kau ni, jangan tangguh paji lah. 45 lah kau ni, apa yang sampai tuh bi? Kau ngah wait dia. Fai, kira ngawi lor eh, jadi lor eh. Fai, oh lah, kau ni amma baru. Siang kau mana kau ni? Ah, gua sapa iPhone ni ni. iPhone 11 Pro ni ni ni, lor. Jadi apa? Sapa yang gua yang ni? Okay, gua jadi yang gua yang ni. Okay, bah, fai oh bah, amma baru. Ni ya, tung tung betul betul ni. Aku pihak kau, aku tung tung weh. Siang cik kau. Fight over, kau ni fight over. Kau ni melut melut jahari ni, lain lu ni orang kau ni nyau ni. Napa ni? Orang saya lu ni aku, apa ni? Okay, baca itu aku. Apa ini? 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 Macam mana lah, okay. Apa ini nombor dua, okay. Di kau ni ya, si kunci biar aneh deh, jenol temi yang macam macam, jenol kau ni ya, si kunci biar aneh deh, jenol lepas. Fabio mau bawa lah, Fabio mau bawa gue, Fabio kau macam twin ni mana ni, okay, kau ni. Ayah aku haha wah, tu kau ni tadi, tahun ni apa ni ya, tahun ni ni apa yang ni, okay. Ah, si twin ni mau okay, barai, kau ni macam macam dia lah. Ngapa ini tak senyap ni? Hau dia gue, pakai ngapa ini? Saya pakai lebih berolah sih. Tunggu aja nenek cerah aku ye. Nenek lalu pelu emel. Ngapa nenek pure ni? Okay. Ngapa nenek pure ni? Soalnya nenek tunggu rumah lewuli gue ye. Dede. Ina jodoh ni dah gaya. Ha, okay. Ina jodoh ni masih bau tu. Kau ni, aku pakai sapi kalau YouTube ni nampak awan itu. Okay, ba. Five step ba. Asih je. Asih live awan ni saya mampu di mana? Oh, lolo je. No, jangan live lewen bini lupa no. Live malam muka awan. Kau tanya kau belum berpihak macam mana? Kau belum cepat pada tanya boleh pihak macam mana? Nampak tak? Baik, mana lu ini mana? Oh malay, siapa iba? Apa yang mereka sarai? Okay, kau ni, gua ciri, kau lompat apa? Apa kau?
ซิไฟบ่าจ้องเสียมาแล้วล่ะฉิเดกูจ้องเสียเลยกูก็มาถุยหนีซิ้นเลยครับเนี่ยไปแล้วครับเอาเลยไปเลยไปสิบ่าฟ้องว่าจังหวะไอ้ฟ้องอะไรบ้างไม่รู้เนี่ยเลยจังหวะว่าเนเน่ว่าเนี่ยอะไรบ้างไม่รู้แม่เนี่ยไม่มีเนี่ยจังหวะว่าไม่รู้ไปเพื่อจังหวะว่าดีลูกฟ้องมีไปจังหวะโตนะอะไรจังหวะโตงั้นไอ้อาเป็นเนี่ยเขาแกมาลิชาเนี่ยอาเป็นเนี่ยเจสุกากุยอาเป้บ่าที่เป้เดียวเลยแชร์เป้บ่าโอ้ฮ่าฮ่าไอ้เป้เด
ไอ้ฟงว่าอะไรไม่เอาต้องเสียเนาะจนเอากูใส่มาอ่ะที่กูไม่ลาอูลาเลยกูอ่ะที่ไม่ลาอูเนี่ยไม่ไปล้อนี่เลยโอเคป่ะล้อนี่ป่ะเลยไม่ไปล้อนี่ป่ะล้อนี่เราไม่กูกูอ่ะนู้นเซฟไฟป่ะไม่ไปไม่ใจฟูลาก้องเนี่ยก้องเนี่ยอืมเนี่ยขนาดนี้มาฟงชิลลงแล้วมั้งเนี่ยถ่องว่ะเอาใส่ไปแล้วโอเคป่ะ ตาไม่บอกไปมีเด็กเขาเนี่ยสวยนะพี่สวยพี่เขาบอกเลยมีเด็กเขาเนี่ยเขาบอกว่าจะอู้อะไรมีเด็กอ๋อไม่ยาหรอวะอู้เสียอ๋อแบบเขาเนี่ยอามากาโร่กี่กองเลยพี่อาจีดีดูกันมากูไม่มาเอาละลาเลยจะต้องเสียเรื่องเนี่ยพี่มาเด็กเขาบ้าหมดเสียเลยโอเคเขาเนี่ยโถเสียลูกกูรู้ทุกงานเต็มใจเนี่ยไปเลยกูเจ็บเอาจะร้องฮาตาดีด้วยเชิงใครจะร้องฮาตาดมาอ่ะพี่กูรู้จี้เอาเลย สิโอวาสิโอวาเขาบอกเลยเบี้ยวอะไรติดกล้องนี่ล่ะเลยกูทราบแล้วโอเคฟงนี่คนนี้รู้กูยืดมือร่วมเลยเนี่ยฟงนี่มาขอที่บ้านเลยอาบินี่เลยกูว่าโอเคป่ะสิโอวาดีเพื่ออะไรพี่มอยืดด้วยกูจะนอนรถดีเซนต์จะรู้ว่ารู้กูมันเล่นงานรู้กูเย็นนอนรู้อารมณ์มีรู้ที่จะนอนได้แบบดีเพื่ออะไรโอ้สิครับเนาะบอกสวัสดีโอเคป่ะสับเปียูทูเลยครับแม่ของกู เสียลิปไปสิเสียลิปไปนั่นเป็นสิบาทเลยครับเนี่ยเสียลิปเสียลิปกับเป็นลูกจับมาจีเว้ยบ้าเอาไปอะไรเสียตรงมาสั่งงานแม่ในช่วงวันเลยเสียอว่ามากันหรอเสียอว่าเสียอว่าเวียร์หรอยังกู จีกองนี่บ้ามีสูงใหญ่ได้ไม่สวนเนี่ยมีบ้ากองเลยงาบ้ากองเลยโอเคครับเนี่ยมีบ้าเลยก็บ้าเลยจะน้องจะมาเข้าบูธรู้ว่าจะน้องติดตรงไปอย่างเขาบอกกูแต่มาเข้าบูธรู้จะน้องอะไรเช่นเนี่ยตัวพายเยอะๆจะน้องสาบ้าเลยจะน้องป่วยเลยจะน้องสาละจะน้องสาละเอาไปเลยหุ่นบ้าวัดรู้เลยมาไปเลยสวยไปก็เนี่ยมีบ้าเลยครับเนี่ยมีบ้าเลยมีบ้าเลยทำไมเขาบอกว่าจะมาเนี่ยเขาบอกเลย เอาไปเลยหัวปากกาโร่สิโอวะมากาโร่โอเคป่ะก้อนนี้คงอะไรเข้าไปเลยจะน้อเดินนะหัวปากกาเลยจะน้อเสียเลยไล่ดูมีอะไรเรื่องนี้มาครับเนี่ยเดี๋ยวจะไปเลยจีก้อจะน้อยตัวกิลี่เลยจีก้อโอเคตีนะพายตีนะพายตีนะมาคุยด้วยเลยพาวมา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 เลยไหนเนี่ยเราเยอะเราเปลี่ยวเน้นเน้นเนี่ยเราเยอะเราเปลี่ยวเลยโอเคครับเยอะเราเอามาเลย เซเว่นสิบบาทบ้ามันมีบุญเบี้ยวเชียงเว่ยเนี่ยจะน้องเบี้ยวเนี่ยจะน้องไม่นายอยู่ดูเบี้ยวเนี่ยจะน้องพี่บาร์เลยบ้าบาร์เลยตั้งไงจีไอ้สิบบาทตั้งไงจีเนี่ยเขาเนี่ยโอเคป่ะไอ้สิบบาทเขาเนี่ยมาการ์ไอ้สิบบาทเขาเนี่ยดูไบเนี่ยจะน้องจะเอาบุญมาจากว่าไปดูไบนู่นบาร์เลยจะน้องอันนี้อยากจะมาตัวเนี่ยจะน้องก็จะน้องเรื่องมีอะไรไปเยาว์ดูไบนู่นไม่เยาว์เนาะโอเค จีนอ่ะเล่นเลยสิเดี๋ยวเอ็มมาตัวละไม่เกี่ยวกับเขาแกกูยิ่งยิ่งจ้องเสียไปเยอะเลยพี่มันน่าพี่มาดูกันไปโอเคเราฟังกันไปกูโน่มาไปเราก็มาอู้บีว่าจีอะไรก้าวใหม่อะไรเปล่าจีสอนมาเบียวบีจีเลยสิเนาะเตะกูลาเขาแกเอาก้อนเนาะยี่ตั้มมุกอะจีนอ่ะจีตั้มมุกอะเตะสอนเลยจีนอ่ะก้อนลีบแบบเดี๋ยวเช้าโน่มาบอกกูว่าเราไม่อยากรู้โอเคงั้นไปไม่ไหนไหมเนี่ยเข้าไปเลยนับไปว่านับไปจีอะไรเนาะ เชื่อมวยเราหน้าเวียดีอ่ะไหมกูรู้เนาะใส่ใจดีอ่ะทีนี้เชื่อมวยมาต้นต้นเวียดูยังจีก็ไม่ป่วยพอรู้เนี่ยพอวานเนี่ยพอรวยเนี่ยอาเปียไม่ป่วยใช่ป่ะโอเคครับเนี่ยจูบไปว่าเมงกะลาบ่โอเคอ๋อโซเนอ๋อโอเคพี่ต้องยังจีเนี่ยโอเคป่ะวันนี้จีซีจีอาลิซาบ่ารู้มาทราบว่าเป็นเช่นนี้เนี่ยเป็นทางยิ่งกูแล้วโอเคงั้นเวียกูตัวใส่บีบีเจ้าบังก็มาไล่ใส่บีบีแล้วงั้นเวียกูเจ้าโอเค เจ้าเจ้าเด็กยี่เอ๋เนาะเจ้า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 เจ
ไปเลยเบลตัดหาวเนาะไม่ติดกูเหมียวพ้องนี่มาขวยจ้าบาเนี่ยหลูจีซูพี่ๆอ่าไม่ชาวเนี่ยพาซาเฮาแกรอบเปียไม่เมนเนาะซาบาบาตอกี้ก็จุยดิเจนเราพูพี่ๆด้วยลานี่เจนเราอยู่เจนเรามาเอ้าตอกี้จะจวยลงไปชาวนี่จีโอเคเจนเรามาขอแล้วไปเตะลาพี่ซวยพี่มีเด้อเหมียวไม่เอาบ่มึงเลิกบ่าโดนเนี่ยเหมียวเจนเราซอกก็ดิเลยลามาบ่มั้ยโอเคซาบาญ่อลาเตยด้วยยังพี่อุบบาเด้เตยซอเลยเจนเรากองมั้ยเจนเราไม่เอ้วินพี่เจนเราไป
Kumen boleh masih bula ada. Kumen boleh masih. Kumen boleh sih yang mana udah kau macam tu. Time bau bau ada. Nice bau kau macam. Kui bu sebab apa? Kui bu mana ni kau lanjut orang. Pasal itu sebab apa? Mahu bau kau macam. Kau time bau kau ada kau macam. Kui bu macam mana kau? Kui bu, ha? Cuma apa tu? Kui bu. Siapa yang nama ya no? Tak kau na nama. Kau pun mau jiva. Ngapai mau makan malah. Ngapai makan bau. Kau mana ni makan dengan lama ceno bawa. Aku ceno meliru thay nule sing kau raba. Juru. Kau pare. Kau pare kau ya. Kau ngapai mah? ลูกชิโนยิ่งเลิกไปแล้วลูกชิโนยังคอยลูกชิโนเราล้มแล้วลูกชิโนเอเรียว่าฮัตมินมีนี่งี้ก็มาบอโลเอฟงคนนี่เปล่าเอฟเราล้มไม่รู้จะยูดีกว่าเราเนี่ยยูอะไรเอาไปสามีก่อนเลยเปล่าจะอุไรเดียวกันเปล่าไปมันมีรัวบ่าวกันเปล่าวันเสาร์อเมริกาเชียงกวางนี่เดียวกันเปล่าเลเวนสิชิโนอังกฤษโอเคเลเวนสิเอาไปว่าต้องมาดูเลยจะขยันต้องมากันเปล่าเลเวนสิบ่า โอเคด้วยสิบ่าสนามมาเช่ามาบ่าโอเคบ่าโซนนี้บีอาร์บีอาร์ต้องอาจารย์เลยบ่าอะไรอันนี้อะไรอยู่ด้วยโอเคจังหวะอยู่บ่าด้วยสิบ่าคุณทราบว่าเป็นยังไงบ่าโอเคเป็นมาแล้วเดี๋ยวเราไปจ่ายเข้าไปมีเดียกันไหมเข้าไปมีเดียกันไหมมีเดียกันไหมเข้าไปโอเคกันไหมเข้าไปสวยอะไรกันไหมเชิญลง สักสักสักตัวนี้สิบ่าวเสียไม่ยังกว่าว่าอะไรกันเนี่ยเราไปสิเดียวอ่ะมาโอเบ่ฮู้เสียวิบ่าววิบ่าเลยกับลูกไปสิละกับลูกไปสิกับลูกจะบอกแต่ยังปัดจ้ะโอเคป่ะงับไปงับไปเท่าไรนั่นเท่าไรเด็กกันเนี่ยก้าวมาเลยกันเนี่ยก้าวมาเลย ก้อนลงมาจีดูเลยเนี่ยตรงนี้เป็นยาวบุตรได้อยู่บ้านที่นี่เนี่ยไม่ใช่มาอุ้ยบุตรได้อยู่ยังเนี่ยเสียไปเลยโอเคป่ะครับเนี่ยโอเคงับไปทูบีครับเนี่ยทูบีกูพัดเลยเลยกูพัดเลยเลยงับไปปิดเลยครับเนี่ยมีเลยครับเนี่ยเยอะเลยงับไปพัดลงเลยจีไหมโอเคสวยเลยเฮ้ยชาบีครับเนี่ยเมล่าลูกงาลาลูกมีเดี๋ยวเมล่างาลาเนี่ยดินเส้นเนี่ยบอกเนาะเมล่าไม่รู้เอาไปกูงับไป ตัวเบาอยู่จ้ะจีโน่บางก็มันไล่ใส่ไปได้จีโน่ก่อนหนูเบี้ยวจ้ะมึงกูงูรู้ว่ารู้เบี้ยวจ้ะมึงจีโน่บางก็มันไล่ใส่ไปได้ทราบไปตีเดียวเขาเนี่ยทราบว่านักกว่าหัวพายอยู่เนี่ยจีโน่ทราบว่าตัวจีโน่เนี่ยไม่ไม่ไอ้เนี่ยกูยังรู้ยังไม่ดูยังไอ้เบื่อชีบาร์เลยน่าเบื่อบ้าตรงตรงเบื่อบ้ายังจีก่อนไม่เบื่อบ้าเมื่อไรมันมาเลยโอเคจีโน่โอ้ร้านเนี่ยดีทุกวันตีดูบาร์ด้วยเช่นเดียร์ละมันจะรู้ไม่เอาเนี่ยเราเ
know, Benya, she going to write another thing. Yeah, what's that? Yeah, my dear boy. Come on, I think I love people. Yeah, what are you on my like? I've been many dashi, but it's only a good lot of the deep way now. Come on. อ่าเป็นนักกองชีดาเลยพาโลจนไม่มานั่งมาจนตะพาได้นะมากูน็อตตะพาถั่วล่ะมาพอจ้ะเอาจนไม่ไม่ชุดอะไรหรอกพ่อนี่ดีกว่านะเอาเซมเลยกูเนี่ยตรุเลยก็จะอยู่กับมึงเย็นอ่ะมีเลยงับไปตะบิซะๆๆไม่มีบ่าวเมียนลงอ่ะจีนี่บ่าเลยเมียนลงอ่ะจีนี่ไลน์อ่ะบ่าขึ้นเนี่ยไลน์ขึ้นเนี่ยไม่กูบีอ่ะนี่ข้อนี่อ่ะติดาโฟนนี่อ่ะเนเน่เปียวไปกูรู้ ဖုန်းနေရမ်းခေါ်ရယ်ကိုယ်ဘယ်နဲ့တော့ဆိုင်ဘူးအားကြီးကတော့ဘူးစပစ်သေးတယ်ခင်ဗျာပိုက်တော့နည်းနည်းလေးပဲဒီမင်းသားကြီးပြန်လာပြီလားမင်းသားကြီးကပြန်လာတယ်ဆိုတော့သူလည်းရှူတင်ဇက်ကမြေရောက်လို့ကိုဘာကြီးကကြိတ်တယ်တော့ကြိတ်တယ်ရေးရငါငါပိုင်နေပြန်လာတာလေရေးရကိုရှင်းမခတ်တော့ဘူးကွယ်များတော့ဘူးများတော့ဘူးစပစ်မနိုင်ဘူးဒီဘက်ကကြည့်နေ
ก็ไปอ๋อเนี่ยมาเลยงับไปตรงๆน่ะพี่ก็ไปงับกูพาเจ้ากูวีบาไม่จอกเลยอ่ามันจอกบาเลยอกลงจอกเลยไม่มาเลยตัวเนี่ยน้องมันไม่รู้จนเราบอกว่าไม่มาเลยตัวไปมาชื่อชื่อเหมือนมันดิอ๋อพาอีบ่ะพาอีบ่ะนั่นแหละพาบ่ะพาดิบันนี่ขัดตัวละยังก่อนจิ้มก่อนจนเราดิเว้ยไม่ใช่เอาไปก่อนตรงๆเว้ยมาคุยรู้คุยรู้บ่ารู้กันมันรู้เว้ยคุยเว้ยกันมาเลยเนี่ยคุยละโอเคป่ะ อีหลูนี่หลูบ่าวน่ะซ่อมบ่เสร็จบ่าวน่ะตรุละเกษตรชื่อเลยมากูเปล่าจริงอยู่ซะไปกูเปล่าจริงอยู่ซะไปกูเอ้อกูตุ๋นหยาดกูพาวงวันเข้ามาละเป่พ่อบ่าละชี้อ่ะพ่อละนอกก็อกูออนี่ละพ่อละจี้บ่าวละตาอีจี้อ่ะเราไม่กวนเลยว่าสักกูจี้ซะๆๆปี้ละอ่าก้าวมาเลยดีก่อนเนี่ยจนเตะตองเนาะจนเราไม่ก้าวโอเคเปวปี้ว่าบ่าพี่ครับเนี่ยงับไปนุไหนว่าบ่าละโอเคเอาตัวเว้ยชี้เนาะลืมไปมั้ยดีไลฟ์ก็นี่แหละอาเป้เนาะอะ
ပြူရပါပြီကိုကားကโอเคปี้ๆไว้ขึ้นน่ะล่ะนี่บ้านนี่มาดิจําไม่ได้หรอเนี่ยตอกี้เล็บปิดไล่มั้ยแกป่วยก็တော့เราอ้าใส่ท่าได้อ้าใส่ไล่ได้ฮะกัปตันนี่เล่ามองดิเบลดิเบลดิเบลเออเราเดี๋ยวกับกัปตันนี่บาเนาะเราเดี๋ยวกับกัปตันนี่บาเราเนี่ยปี้โลจริง1 1เต็มมาบาลูกเนี่ยเออป่วยก็เราเราอ้าใส่ท่าจูเลยแน่ป่ะเลยเปียเนาะเสียเล่ลงไปท่าได้เทรนนิ่งเล่ดิเนาะอกงตําโมชื่อบาเลยเนาะမပိုင်းကိုမောင်းပေးထားတဲ့ training လေးတွေအကုန်တန်းမှုရှိပါတယ်အကုန်ဖြစ်ပါနဲ့နော်ဟိုတဖက်ကစားသမားတို့တော့တအားဟိုကြမ်းတမ်းတဲ့ဟိုဟာကြီးတွေတော့ဝင်မရေးပါနဲ့ဗျာနော်ဟောမြတ်မြတ်တတအားပေးရမယ်နော်သူတို့မလဲဟိုနှစ်သုံးပေးပေးနေသူတို့လဲသူတို့အတန်းနဲ့သူတို့ပေါ့နော်အဆင်ပြေလို့ညှိခတ်ကြတာပါနော်ဒါကြောင့်မို့တဖက်ကစားသမားတို့လည်းမဆဲပါနဲ့လို့နော်နော်ဟောဖြစ်ပါတယ်သူတို့လဲအဲသူတို့ကွင်းမဟုတ်တော့ကြောင်တာပြူလာရရှိမှာပေါ့နော်ဒါကြောင့်မို့နားလေပြီးတော့နော်နောက်ဖက်ကိုဟိုဟာပဲအားပေးပါတော့နောက်တစ်ဖက်ထပ်တင်ပေးပါမယ်နော်